އާދެ، އަޅުގަނޑުމެންނަށް މާލެއިން ހުޅުމާލެއިން އަންނައިރުގަ މި ހައިވޭ މިހާރު ފެންނަނީ ވަރަށް ހާސްކަން ބޮޑު ތަނެއް ގޮތުގަ. މުޅި މި ސަރަހައްދުގަސް އަދި ފަހަރެއްގަ މުޅި ރާއްޖޭގަސް އެންމެ ރީތި ވިއު، އެންމެ ރަނގަޅަށް މޫދު ފެންނަ، އެންމެ ރަނގަޅަށް އޮތް މަންޒަރު މިހާރު މިވަނީ ބަދަލުވެފަ. އަރިމަތީގަ ޖަހާފަ ހުންނަ މި ސޯލާ ޕެނަލް ޕްރޮޖެކްޓެއްގެ ސަބަބުން. އިއާދަކުރަނިވި ހަކަތައަކީ މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންގެ ސިޔާސަތުގެ ތެރޭގަ ވެސް ވަރަށް މުހިއްމު ކަމެއް ދޭނެ ކަމެއް. ކްލައިމެޓް ޗޭންޖަކީ، އެންވަޔަރަންމަންޓަށް ހިދުމަތް ކުރުމަކީ އަޅުގަނޑުމެންގެ ހަމަ މުހިއްމު ސިޔާސަތެއް. އެހެންނަމަވެސް އެކަން ކުރުމަށް ހަމަ ކޮންމެ ކަމެއްގަސް އެންމެ ރަނގަޅު ގޮތް އޮންނަ ފަދައިން އެކަން ކުރުމުގަސް ރަނގަޅު ގޮތް އޮންނާނެ. އަޅުގަނޑު ގަސްތު ކުރަނީ އެ ދިގު ރާސްތާގަ ޖަހާފަ ހެރަ ސޯލާ ޕެނަލްތައް އެތަނުން ނަގަން. ނަގާ ރާއްޖޭގަ ކުޑަ އަދި މެދު ސައިޒުގެ މިދެންނެވި އެއްރަށް ނޫނީ ދެރަށަކަށް އެއްކޮށް އެ ދެރަށް ނޫނިޔާމު އެ އެއްރަށް، އެއްރަށް ނޫނީ ދެރަށަށް އަޅުގަނޑު ހިތުން އޭގެން ފުދޭނެ. އެއްކޮށް ސޯލާ ޕަވަރއިން ހިންގޭ ގޮތަށް އެ ތަކެތި ގެންގޮސް، އެކަމަށް ފަންޑުކުރި ފަރާތާ މަޝްވަރާ ކޮށްގެން، ނަގައިގެން ގެންގޮސް، އެއްރަށް ނޫނީ ދެރަށް އެއްކޮށް ސޯލާ ޕަވަރއިން ހިންގާ ގޮތަށް ބަދަލު ކުރުމަށް މިތަކެތި މިތަނުން ނަގައިގެން ގެންދަން. Calm down.